เอาก็สวัสดีสบายดีพ่อแม่พี่น้องเบิดทุกผู้ทุกคนเนาะ ที่เข้ามาเบิ่งคลิปของพ่อเดวาคนทำครัวเนาะ ก็ยินดีต้อนรับเบิดทุกผู้ทุกคนเด้อ คลิปที่แล้วนี้ก็ผู้ข้าก็ได้เว้าเรื่องเกี่ยวกับการเฮ็ดเวียกเนาะ อยู่ภายในร้านอาหารก่อนที่มาเป็นพ่อครัวเนาะ คลิปนี้ผู้ข้าก็สิมาเว้าเรื่องปัญหาของการเฮ็ดเวียกอยู่ภายในร้านอาหารเนาะ ปัญหาอยู่ร้านอาหารนี่ก็มีหลายอย่างเนาะ ที่เฮ็ดให้เฮาปวดหัว แล้วก็เบื่อหน่ายกับหน้าที่เวียกงานเนาะ มันก็มีหลายอย่างนะพี่น้อง เพราะว่าอยู่ในร้านอาหารนี่มันก็ปัญหาหลายอย่างเนาะ ที่เฮ็ดให้เฮาคร้านเฮ็ดเวียก แล้วก็แบบว่าอยากย้ายเวียกอยู่ตลอดนะ เกี่ยวกับปัญหานี่ก็มีหยังแหน่ เฮาก็มาฟังกันเลยนะ ปัญหาอยู่ร้านอาหารหลักๆ นี่ก็แม่นเรื่องเงินเนาะ เรื่องเงินนี่เป็นปัญหาหลายๆ ที่เฮ็ดให้หลายๆ คนนี่เจอปัญหานี่ก็บ่อยากเฮ็ดเวียกแล้วพี่น้อง เฮ็ดเวียกก็เงินก็บ่ออกเนาะ แล้วก็ออกช้า บางเทื่อก็ออกช้าเนาะ ส่วนหลายนี่ก็จะเป็นเงินออกช้าเนาะ ร้านอาหารหลายๆ บ่อนตามที่ประสบการณ์ที่ข้าเคยเฮ็ดมานะ บางร้านนี่ออกช้าเดือนไปเป็นวันที่ 9 ที่ 10 ที่ 5 จั่งซี้ มันอันนี้เฮาก็ เพราะว่าเฮาก็มีภาระหลายอย่างเนาะ เฮาก็ต้องโอนกลับบ้านอิหยังจั่งซี้ มันก็บ่ทวงบ่ทันจั่งซี้ เฮาก็บ่อยากเฮ็ดนะพี่น้อง เพราะว่าปัญหาเงินนี่เป็นปัญหาใหญ่เด้ เพราะว่าเฮ็ดหยังนี่เฮาก็ต้องเอามาเฮ็ดเวียกอยู่ไทยนี่ เฮาก็มาเฮ็ด มาหาเงินเนาะ คันว่าเฮาเฮ็ดเนาะ ว่าบ่ได้เงิน เฮาก็บ่อยากเฮ็ดเนาะพี่น้อง ว่าเฮาเฮ็ดไปมันเวียกมันเดิน เวียกงานเดิน แต่ว่าเงินบ่เดินจั่งซี้ เฮาก็บ่อยากเฮ็ดนะ ปัญหาที่สองมาน่ะก็แม่นอันเรื่องเพื่อนร่วมงานเนาะ เพื่อนร่วมงานนี่ก็สำคัญหลายพี่น้อง เพื่อนร่วมงานนี่สำคัญหลาย เพราะว่าเพื่อนร่วมงานบ่ดี เฮาก็บ่อยากอยู่เด้อพี่น้อง เพิ่นว่ามีหยังจั่งซี้ เฮาเฮ็ดหยังจั่งซี้ก็เอาไปรายงานแต่เจ้าของร้าน เฮาก็บ่อยากอยู่ละ เพราะว่าเพื่อนร่วมงานบ่ดีเนาะ ว่าบางเทื่อสิเฮาเฮ็ดอิหยังนิดๆ หน่อยๆ ผิดพลาดอิหยังมาแด่หน่อยหนึ่งสิก็มีแต่เอาไปฟ้องเจ้านายสิ เฮาก็บ่อยากเฮ็ดเวียกนะ เกิดความเบื่อหน่ายคือกันเด้ เพราะว่านี่นะ เขาก็ไปฟ้องหมดเนาะ เอาไปฟ้องเจ้าของร้านเบิดจั่งซี้ เฮาก็บ่อยากเฮ็ดแล้ว ก็เป็นป้าเป็นสิได้ย้ายงานแล้ว เพราะว่ามันเป็นแบบนั้น เพื่อนร่วมงานบางคนก็ดีเนาะ มันก็บ่แม่นว่ามีแต่คนบ่ดีดอก เพราะว่าบางคนก็ดีพี่น้อง เฮาเฮ็ดไปคันว่าเจอเพื่อนร่วมงานดี เฮาก็เฮ็ดก็บ่อยากออกจากเวียกเนาะ เฮาก็เฮ็ดไปมีกำลังใจ เฮ็ดไปเพื่อนร่วมงานก็เป็นคนดีเนาะ เว้า เฮาเฮ็ดอิหยังหน่อยหนึ่งผิดพลาดปานใด อิหยังหน่อยหนึ่งนี่ก็บ่ฟ้องกันจั่งซี้นะ บางคนนี่ขี้ฟ้องเลยพี่น้อง ฟ้องแบบ คือจั่งแบบว่าเลียเก่งนี่นะ คันว่าแม่นบ้านเฮาก็ได้ ไปมีอันใดก็ไปเว้าให้เจ้านายฟังจั่งซี้ เฮาก็บ่มักเนาะ แล้วก็สิเกิดความผิดพลาดถกเถียงกันเกิดขึ้นจั่งซี้ เฮาก็ มันก็บ่อยากให้มันเกิด บางเทื่อมันก็เกิดเนาะ เพราะว่ามีหยังผิดหน่อยหนึ่งสิก็จ้องแต่สิฟ้องเฮาจั่งซี้นะ อันนี้เฮาก็บ่อยากเฮ็ดเวียกนำ ว่ามันเป็นแบบนี้เนาะ เจ้านายก็ฟังแต่ความเขาเนาะ บ่ฟังความเฮาสินะ มีปัญหาหยังก็บ่เคยปรึกษากันจั่งซี้ มีแต่เว้าลับหลังปึ๊บ แล้วเว้าฟ้องเฮาจั่งซี้ อันนี้ก็เป็นปัญหาใหญ่ ปัญหาที่สองรองมาจากปัญหาเงินเนาะ บางเทื่อนี่ก็มีคนย่านลื่นหั้นแหละพี่น้อง สมมุติว่าเงินเดือนเนาะ บ่าวเหลือเงินเดือนเนาะ อันสมมุติว่าเฮาได้เงินเดือนแพงกว่าเขาจังซี้ เขาก็ย้านลื่นเฮา เขาก็ไปฟ้องเนาะ เขาย้านลื่นเฮาน่ะ เพราะว่าเขา มันเห็นเงินเดือนเฮาหลายกว่าจังซี้ เฮ็ดเวียก เฮ็ดนำกันจังซี้ แต่ว่าก็อยากให้เข้าใจแหละ เพราะว่าบางคนมันก็บ่เข้าใจเนาะ เพราะว่าเฮาเฮ็ดแต่ละตำแหน่งนี่เงินเดือนมันบ่คือกันเด้พี่น้อง มันอยู่ร้านอาหารนี่ คันเป็นพ่อครัวมันก็สิแพงกว่าหมู่เนาะ คันว่าเป็นพ่อครัวนี่มันสิแพงกว่าหมู่เลยแหละ บ่ว่าอยู่ร้านใดแหละ คันว่าหน้าเขียงจังซี้มันก็สิแพง ก็สิถูกลงมากว่าพ่อครัวเนาะ ก็คือตามที่ว่าผู้ข้าได้เว้าไปคลิปที่แล้วนะ เรื่องเงินเดือนของอยู่ร้านอาหารเนาะ มันก็สิเป็นรองลงมาเด้อพี่น้อง เป็นชั้น เป็นชั้นลงมาเด้อ เรื่องเงินเดือนน่ะ แต่ว่าบางคนนี่มันบ่เข้าใจเด้ มันบ่เข้าใจ เพราะว่ามัน หลังจากที่ว่าเขาบ่เข้าใจปุ๊บเนาะ เขาก็สิเกิดความอิจฉาเฮานี่ ส่วนหลายก็จะเป็นคนลาวคือเฮานี่แหละ คนลาว คนนั่นคือกันนี่แหละ คนแบบว่าเฮ็ดเวียกอยู่นำกันเนี่ย อิจฉากัน แล้วก็จ้องสิจับผิดเท่านั้นนี่ เว้าเรื่องเพื่อนร่วมงานนำกันนี่ ก็สิจ้องจับผิดว่าเฮาเฮ็ดอิหยังผิดแด่น้อยหนึ่งจังซี้ ก็สิไปฟ้องหัวหน้าแหละ บ่ได้ฟ้องเจ้าของร้าน เพราะว่ามีบางร้านก็เป็นร้านใหญ่เนาะ ก็มีผู้จัดการ มีเจ้าของร้าน มีรองผู้จัดการจังซี้ เขาก็สิเอาตัวนี้ จุดอ่อนตัวนี้เอาไปฟ้อง เพราะฉะนั้นแล้วเฮาต้องระวังโตเด้อพี่น้อง เฮาต้องระวังโต บ่พยายามบ่เฮ็ดอิหยังให้ว่าให้มันผิดมันพลาดนะ แต่ว่ามันผิดมันพลาดเกิดอิหยังเกิดขึ้นมาแล้ว เขาก็สิเอาไปฟ้องเฮาเนาะ เฮาก็ไว้ใจไผบ่ได้นะ ว่าอยู่ร้านอาหารนี่มันคนแปลกหน้ามากมายหลายตา มันไว้ใจไผบ่ได้นะ บางคนก็ปากหวานก้นส้มเนาะ อันนี้ก็บ่อยากเว้า เพราะว่าปากหวานก้นส้มนี่ อยู่นำเฮาจังซี้ก็เว้าดีเนาะ แต่ลับหลังเฮาก็ไปเว้าไปฟ้องเฮาจังซี้ อันนี้ก็เป็นปัญหาอีกเติมเนาะ ว่านี่เขาก็ย้านลื่นเฮาเนาะ อันนี้ก็จะแม่นผัดข้าวผัดเนาะ ผัดข้าวผัดอยู่พอดี อันลูกค้าเพิ่นสั่งมาสองจานเนาะ เฮาก็ผัดไปให้เพิ่นเนาะ เพราะว่าเฮาก็ได้ผัดเทื่อละจานเด้อพี่น้อง เพราะว่าเขาสั่งบ่คือกันเนาะ คนหนึ่งก็สั่งข้าวผัดหมูเนาะ คนหนึ่งก็สั่งข้าวผัดกุ้ง เฮาสิผัดรวมกันจังซี้ก็ผัดบ่ได้เนาะ เพราะว่าบางคนนี่เขาแพ้กุ้งเด้อพี่น้อง มันแพ้กุ้ง เฮาไปผัดรวมกันนี่เรียบร้อยพี่น้อง บ่ได้ เพราะว่าสิเป็นผัดกะเพราเนาะ ผัดกะเพรานี่เนาะ เฮาก็สิคั่วเผ็ดให้มันหอมก่อนพี่น้อง คั่วเผ็ดให้มันหอม แล้วเฮาก็เอาเนื้อเอาหมูลงไปเนาะ แล้วแต่ข้าวผัดเพิ่นสั่งเนาะ เฮาก็ผัดให้มันสุกจักหน่อย สามารถไฟจักหน่อยเนาะ แต่เรื่องไฟนี่เฮาก็สิเร่งแบบไฟกลางๆ ไว้เนาะ ไฟแฮงหลายเดี๋ยวก็มันสิไหม้พวกกระเทียมก่อน หลังจากนั้นเฮาก็เอามันสุกจักหน่อยเนาะ เฮาก็ปรุงรสเนาะ ปรุงรสชาติมัน ปรุงรสชาติ เรื่องเว้าเรื่องปรุงรสชาตินี่ เฮาสิมีบ่วงแบบตวงไว้พอดีเด้อนะ เฮาบ่แม่นว่าเฮาสิไปตัก ตัก ตักกะเอาเด้ เฮาต้องได้ตวงเอาเนาะ ต้องมีบ่วงตวงคักแน่เนาะ เพราะว่าจะให้รสชาติมันออกมาคือกันเป๊ะหมดทุกจานเนาะ หลังจากที่ว่าเฮาได้เครื่องปรุงแล้ว เฮาก็มาผัด ผัดใส่เนาะ ผัดให้น้ำมันแห้งแล้วพี่น้อง เพราะว่าลูกค้าเพิ่นมักแบบแห้งๆ นะ ส่วนหลายเขาก็จะมักแห้งเนาะ เอาเรื่องพวกผัดเนาะ ถ้าเป็นประเภทผัดนี่ แนะนำให้เป็นผัดแบบแห้งๆ เนาะพี่น้อง คันเฮาไปผัดแห้งเขาบ่ค่อยมักนี่ โอ้ย ส่วนหลายคนไทยนี่เขาก็จะมักแบบผัดแห้งๆ เนาะ เฮาก็จะผัดไปเรื่อยๆ เนาะ ให้น้ำมันแห้งแล้วก็ให้เนื้อหมูมันสุก อย่างเฮาผัดแล้วแล้วเนาะ เฮาก็เอาเมนูต่อไปเลยเนาะ แล้วเฮาก็ผัดไปเรื่อยๆ จั่งซั้นแหละเนาะ บางเทื่อก็เขาสั่งมาหลายอย่าง เฮาก็ ถ้ามันเมนูคือกันจั่งซี้ เฮาก็เฮ็ดพร้อมกันเลยเนาะ สมมุติว่าต้มแซ่บสามจาน หรือว่าสมมุติว่าต้มแซ่บสามถ้วยจั่งซี้ เฮาก็เฮ็ดพร้อมกันเลย มันก็สิได้ไวเนาะ แต่อันนี้เป็นน้ำแจ่วฮ้อนเด้อพี่น้อง แจ่วฮ้อนก็เฮ็ดไวบ่ได้เนาะ เพราะว่ามันเป็นข้าวคั่วเนาะ ส่วนหลายมันจะเป็นข้าวคั่วเนาะ เฮาก็บ่ได้เฮ็ดไว้เนาะ ถ้าว่าสั่งมาพร้อมกันจั่งซี้ เฮาก็เฮ็ดพร้อมเดียวกันให้เขาเลยก็ได้ แต่ว่าอันนี้มันเขาสั่งมาแต่หม้อเดียวเนาะ เฮาก็ต้องได้เฮ็ดเทื่อละหม้อให้เขาพี่น้อง เฮ็ดมาตามเขาสั่งแหละ แล้วแต่ลูกค้าเนาะ เฮาก็เฮ็ดไปให้เขาเรื่อยๆ เนาะ ว่าอันใดก็เน้นแบบเฮ็ดใหม่เลยเนาะ นี่ก็จะเป็นหม้อน้ำ หม้อดินเนาะ ใส่น้ำแจ่วฮ้อน มันเฮ็ดแบบคือจิ้มจุ่มเลยเนาะพี่น้อง แต่ว่าเขาเอิ้นแจ่วฮ้อนเนาะ มันจิ้มจุ่มนี่น้ำซุปมันสิบ่ได้ปรุงอิหยังหลากหลายเนาะ แต่ว่านึ่งน้ำแจ่วฮ้อนมันสิมีหลายอย่าง มันก็มีอันที่ว่าผู้ค้าเฮ็ดอยู่นี้เนาะ มันก็ได้ทั้งผัด ทั้งทอด ทั้งต้ม อิหยังก็อยู่บ่อนเดียวกันเนาะ เพราะว่าร้านมันก็ค่อนข้างจะบ่ใหญ่หลายเนาะ ก็ความรับผิดชอบก็จะอยู่นำเฮาหลาย ถ้าหากว่าถ้าเป็นร้านใหญ่นี่ต้อง เขาก็สิได้จ้างมือทอดต่างหากเนาะ แต่อันนี้เฮามารวมอยู่นี้เบิดเลยเนาะ ได้ทอด ได้ผัด ได้ต้มนำพร้อมเนาะ อันนี้ก็จะเป็นทอดเฟรนช์ฟรายเนาะ เฟรนช์ฟรายนี่เขาก็บ่ค่อยสั่งปานใดเนาะ เฮาก็เลยได้ใส่ไอ้กระทะน้อยเอาเนาะ เพราะว่าเฟรนช์ฟรายนี่โดนๆ ได้สั่งอันหนึ่ง ส่วนหลายจะเป็นพวกเด็กน้อยเนาะ เขามักกินเฟรนช์ฟราย มันก็ทอดไปเรื่อยๆ นะพี่น้อง เฮ็ดไปเรื่อยๆ จั่งซั้นล่ะ จากเฮาเฮ็ดแล้วเฮาก็เอาไปให้เขาเนาะ ตักใส่จาน นี่ก็ไคแหน่ แต่ว่ามีหน้าเถียงเนาะ มันว่าเขาสิจ้างหลายคน เขาก็บ่ไหวเด้อพี่น้อง แต่ขนาดผู้ค้านี่เขาก็ยังมีแต่ผู้ค้า แล้วก็มีเมีย นี่ก็ถือว่าแพงแล้วเนาะ สำหรับร้านน้อยๆ สิว่าร้านน้อยก็บ่น้อยเนาะ เพราะผลิตปานกลางเนาะ ซึ่งอยู่ร้านผู้ค้าอยู่นี่มัน กับข้าวมีแต่แนวถูกๆ เด้อพี่น้อง มันบ่แพงคือร้านอื่นเนาะ ว่าเจ้าของร้านมันบ่เน้นขายแพงเนาะ แต่ว่าลูกค้าก็หลายอยู่ เฮ็ดก็บ่ได้เซาเนาะ ถ้าเป็นศุกร์เสาร์อาทิตย์นี่ก็เฮ็ดตลอดเนาะ ศุกร์เสาร์อาทิตย์นี่ก็ได้เฮ็ดกับข้าวตลอดเลย ลูกค้าเพิ่นก็เข้าตลอดเนาะ เฮาเปิดบางเทื่อก็เปิดครัวยังบ่ทันแล้วจั่งซี้ก็ ลูกค้าเพิ่นก็มานั่งรอท่าแล้วเนาะ เฮาก็ คันเพิ่นมานั่งรอท่าแล้ว เฮาก็ต้องได้เฮ็ด ถ้าเพิ่นมาเนาะ เฮาสิปล่อยให้เพิ่นท่าโดนบ่ได้เด้ เดี๋ยวเพิ่นจะฮ้ายเนาะ เฮ็ดอยู่ร้านอาหารนี่ เฮาสิเอามือล้างส่วนหลายนี่บ่ได้เด้อพี่น้อง เพราะว่าเดี๋ยวมือนี่เปื่อยเบิดเนาะ มือเฮาแบบจับน้ำหลาย จับบักเผ็ดบักเขืออิหยังจั่งซี้ มันแสบมันฮ้อนเด้อพี่น้อง เฮาต้องได้ใส่หาแบบฟอยล์ เอาอันฟอยล์ที่ว่าผู้ค้าเอามาพัด เดี๋ยวนี้มันเป็นไม้ไผ่เด้อพี่น้อง ไม้ไผ่มาแล้วก็มาสับๆๆๆๆ เฮ็ดเป็นไม้น้อย แล้วก็ไปย่างไฟไว้เนาะ ย่างไฟไว้แล้วมันเนื้อมันแข็งๆ เนาะ เนื้อมันแข็งๆ เนาะ เฮาก็เอามาล้างดีๆ แล้วเฮาก็สามารถเอามาเฮ็ดเป็น มาแทนเฮ็ดเป็นฟอยล์พัดหม้อได้ เพราะว่ามือเฮาก็สิบ่ได้สัมผัสนะ มือเฮาก็จับไม้แล้วก็ถูๆๆๆ มันก็ได้แล้วเนาะ เปิดไฟใส่จักหน่อยจั่งซี้ มันก็สิออกเนาะ ประเภทพวกลวกบ่จั่งซี้ ลวกของทอด ต้ม ผัดจั่งซี้ ก็อยู่ จะเป็นหน้าที่ของผู้ค้าหมดเนาะ อันนี้ เพราะว่าเขาเจ้าบ่ได้จ้างหลายคน อยู่นาเตานี่ก็ถือว่ามีแต่ผู้ข้าผู้เดียวแหละร้านนี้ อยู่นาเตานี่ ไหนก็มีแต่ผู้ข้าเฮ็ดเนาะ ตั้งแต่กับเขาพนักงานที่ว่าลงคลิปเฮ็ด แต่งแต่พุ้นละ เฮ็ดข้าวคั่วอิหยังพุ้นละ ก็คือผู้ข้าได้เฮ็ดเบิดเนาะ อยู่นาเตาเด้ เพราะว่าอยู่ร้านอื่นนี่ก็สบายอยู่ เพราะว่ามันหลายคนเนาะ หลายคนเฮ็ดนำกันจั่งซี้ เฮาก็เวียกก็จะบ่หลายหลาย คันมีมือทอดนี่จะสบายไปหลายเติบพี่น้อง เพราะว่ามันบาแฮง เฮาไปได้หลายนะ แต่ว่าบ่มีมือทอดนี่ก็ อันใดก็เฮา อันใดก็เฮาจั่งซี้ มันก็ค่อนข้างจะหนักอยู่เนาะ ต่อมาเฮาก็จะมาทอดเนาะพี่น้อง ไอ้ทอดนี่ก็จะเป็นทอดไอ้หมูสามชั้นเนาะ หมูสามชั้นน้ำปลาเนาะ เฮาก็ตั้งไฟอ่อนๆ ไว้พี่น้อง เฮาก็ให้มันมีเวลาได้ไปเฮ็ดอย่างอื่นต่อนะ อันนี้ก็จะเป็นหมูสามชั้นทอดน้ำปลา แล้วเฮาก็มีแต่หมักหมูแล้วก็ทอดให้เขาทอดไปเนาะ เฮาก็สิ ถ้ามีลูกค้าสั่งกับเขามา เฮาก็สิไปผัดกับเขาพร้อมเนาะ พร้อมกันไปเลยเนาะ เฮาก็ ถ้าสมมุติว่าเฮาเฮ็ดเวียกผู้เดียวเนาะ แต่ว่าหน้าที่มันมีหลายอย่างเนาะ เฮาก็จะทอดปะไปเลยเนาะ เฮาก็สิคนๆ หน่อยหนึ่ง แล้วก็ถิ่มปะไว้เนาะ กะว่ามันได้แล้วจั่งซี้ เฮาก็จะมาตักเอาบัดเดียวเนาะ ถ้าเฮาไปยืนทอดอยู่หั่นเนาะ เฮาก็เมนูมันก็จะเพิ่มๆๆ ขึ้นมา สุดท้ายมาเฮาก็สิเฮ็ดบ่ทันเนาะ เพราะฉะนั้นแล้วเฮาก็ทอดถิ่มปะไว้เนาะ แต่ว่าเฮาต้องกะเวลามันพอดีเด้พี่น้อง ซั่นไฟอาจจะไหม้หมูเฮาได้นะ หลังจากนั้นเฮาก็จะทอดไปเรื่อยๆ เนาะ หลังจากที่ว่าเฮาทอดไปได้สักพักหนึ่งเนาะ เฮาก็จะมาตักเบิ่งเนาะ ถ้ามันได้แล้วเฮาก็พอเลยเนาะ เฮาก็จะมาตักเบิ่งเนาะ เฮาก็สิทอดอย่างอื่นต่อเด้อพี่น้อง มื้อนี้ลูกค้าบ่หลายเนาะ ผู้ข้าก็เลยตั้งไอ้กระทะแต่อันเดียวเนาะ ตั้งกระทะแต่อันเดียว อันนี้ก็จะเป็นไส้ตันทอดเด้อพี่น้อง เพราะว่าอันนี้ก็ทอดปะไว้คือกันเนาะ เฮาก็สิไปเฮ็ดอย่างอื่นต่อ ระหว่างที่ว่ารอถ้าให้มันหมูมันสุกมันกรอบเนาะ เฮาก็สิไปเฮ็ดอย่างอื่นต่อเนาะ อันนี้ก็จะเป็นไส้ตันทอดกระเทียมเนาะ เฮาก็สิคนๆ หน่อยหนึ่งคือเก่าเนาะ คนหน่อยหนึ่งคือเก่า แล้วเฮาก็ปะไว้เลยเนาะ แต่ถ้าหากว่าเฮาบ่มีเมนูอื่น หรือว่าบ่มีอิหยังหลวงหลายจั่งซี้ เฮาก็สิยืนเบิ่ง ยืนนั่นได้เนาะ มันก็สิงามไปอีกตื่ม มาหาเฮามาคนมันเรื่อยๆ เนาะ ถ้าเฮาคนเรื่อยๆ นี่มันสิงาม งามกว่าอันเฮาทอดถิ่มปะไว้อยู่แล้วเนาะ เพราะว่าหมูมันสิได้สุกแบบทั่วถึงอะนะ คันเฮาบ่มาคนมันจักหน่อยนี่ มันสิเป็นสุกข้างหนึ่ง ข้างหนึ่งก็จะยังเป็นสีขาวอยู่นะ ถ้าเฮามาคนเรื่อยๆ นี่มันก็สิสุกพร้อมกัน สีมันก็สิงาม เป็นตาน่ากินเนาะ ก็จะเป็นสีเหลืองเอิมเซิม ก็จะเป็นตาน่ากินกว่าหมูที่ว่าเฮาบ่ได้คนเนาะ หลังจากที่ว่าเฮาทอดไปได้สักพักหนึ่งเนาะ หมูมันก็ได้แล้วเนาะ เฮาก็สิตักไปเสิร์ฟให้ลูกค้าเลยเนาะ หลังจากนั้นเฮาทอดเสร็จแล้ว เฮาก็สิเอาไปใส่จานให้ลูกค้าเลยเนาะ ก็ว่าเป็นหมูกระเทียม เฮาก็มีแต่ว่าเอากระเทียมโรยไปเลยเนาะ แต่ว่าหมูน้ำปลา เฮาก็เอาน้ำปลาโรยไปเนาะ ก็มาฮอดนี้ก็คลิปผู้ข้าก็สิขอจบลงเพียงเท่านี้ก่อนเนาะ ไว้โอกาสหน้าเจอกันในคลิปต่อไปเนาะพี่น้อง ว่าสิมีหยังมาเว้ามาเล่าสู่กันฟังก็มาติดต่อติดตามหากันได้เนาะ คอมเมนต์บอกกันได้เนาะ ว่าอยากเห็นหยังเห็นหยังจั่งซี้ ก็อยากเห็นเมนูอันใดก็อยากให้ผู้ข้าเฮ็ดเมนูใดให้เบิ่งก็คอมเมนต์มาฝากมาได้เด้อพี่น้อง สบายดี